ফুলতলি ছাবে যুদি আমরারে ভুল আকিদা শিক্ষা দিতা, তে তাইন আল্লার অলি অইতে পারলা অনে নি? পারলা অনে নি? তাইন আল্লার অলি, আপনারার এতে কুনু সন্দেহ আছে নি? ফুলতলি ছাব যেন আল্লার একজন মকবুল দরজার একজন হক্কানি অলি, এতে আপনারার কুনু সন্দেহ আছে নি? সন্দেহ নাই। তার দ্বারা বুঝা যায় আল্লার অলি আমরারে যতটুকু ইমান এবং আখলাক, আকিদা শিক্ষা দিছইন, আল্লার অলির আকিদার মাঝে আমরার কুনু ভুল নাই। আমরা বুকুত আত দিয়া ইখান কইতাম পারি গর্বর সহিত, আমরা এমন একজন পীর পাইছি, এমন একজন মুর্শিদ ধরছি, যে মুর্শিদর আমরার ই তরিকার মাঝে কুনু ভন্ডামি নাই, জিকিরর নামে কুনু ফালাফালি নাই, আছে নি ইতাত? নমাজো কুনু পরিবর্তন নাই, আছে নি ইতাত? এই রশির মূল গিয়া পৌঁছিছে খুদ মদিনাওয়ালা নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্যন্ত। সুবহানাল্লাহ কউক্কা। আমরার ছাব কিবলায় মাত্র 17 বৎসর বয়সো তরিকার যে রশি, এই তরিকার রশিটা তাইন লাভ করছইন মাত্র 17 বৎসর বয়সো। বদরপুরি ছাব অইলা গি আমরার ছাব কিবলার একদিকে শ্বশুরও, আর একদিকে উস্তাদও, আর একদিকে মুর্শিদও। বুঝছইন নি ইটা বুঝি? তখন আমরার ছাব কিবলা শুধু বদরপুরর মাদ্রাসাত পড়তা, পড়ার লাগি ভারত গেছলা। তখন ভারত বাংলাদেশ কুনু অউ যেন আলাদা আছিল না। আল্লার অলি একদিন রাইত ঘুমাইছইন ফুলতলি ছাব। তো বদরপুরি ছাবে তানরে খাবে দেখাইলা যেন, "ও ফুলতলি, ও আব্দুল লতিফ, ও বায়দি আও রে বা।" ফুলতলি ছাবে স্বপ্নে দেখছইন, দেখিয়া ঘুম তনে উঠছইন, উঠিয়া অজু করছইন, অজু করিয়া দুই রেকাত নমাজ পড়ছইন, পড়িয়া তাইন ঘুমাই গেছইন আবার। আবার ঘুমানির বাদে আবার স্বপ্নে দেখছইন যেন তান উস্তাদে, তান মুর্শিদে ডাকরা তানরে, যেন, "ও আব্দুল লতিফ, ও বায় আও রে বা।" তাইন আবার ঘুম তনে উঠছইন, উঠিয়া অজু করিয়া আবার দুই রেকাত নামাজ পড়িয়া ঘুমাই গেছইন। 3 নম্বর বার আবার দেখাইছইন, "ও আব্দুল লতিফ, ও বায় আও রে বা।" তাইন আবার ঘুম তনে উঠিয়া চিন্তা করলা রে, একবার, দুইবার, তিনবারও আমি এই খাবটা দেখলাম, নিশ্চয় ইনর মাঝে কুনু রহস্য আছে কইয়া তাইন লজিংগর বার তনে আস্তে আস্তে রওয়ানা দিলাইছইন উস্তাদর বাড়ি, অর্থাৎ হুজুরর বাড়ি। তখন তাইন রাস্তাত যাওয়া শুরু করছইন, তখন দেখা যায় যেন রাস্তার মাঝে একটা গাছর নিচে একটা ছায়া, এ ছায়ার মধ্যে কে উবাত, যেলা তাইন স্বপ্নর মাঝে দেখছইন, তদ্রুপ আইয়া বাস্তবেও দেখরা। তখন তাইন আস্তে আস্তে করি, তখন আস্তে আস্তে করি তাইন অউ যেন এই গাছর কান্দাত গেছইন, গিয়া দেখছইন যেন তান উস্তাদ। তান উস্তাদে দেখার বাদে কইলা, "রে ভাই, একবার একবার করি তিনবারও তুমারে খাবে দেখাইলাম, আর তিনবার দেখানির বাদেও আইলায় নি।" সুবহানাল্লাহ। তখন ফুলতলি ছাবর বয়স আছিল 17 বৎসর মাত্র। এই 17 বৎসর বয়সো আল্লার অলি, তান পীর মুর্শিদ বদরপুরি ছাবে তানরে অউ 17 বৎসর বয়সো অউ এদিন রাইতো তরিকার যে রশিটা, এই তরিকার রশিটার সিলসিলা আমরার ছাব কিবলা ফুলতলি ছাবর আহাতো দিলাইছলা। কউক্কা সুবহানাল্লাহ। অউ দিন তনে তরিকার সনদ আল্লার অলিয়ে তাইন লাভ করছইন। এরপর তনে যতটুকু আমরারে ইলিম, আখলাক, আমল, আকিদা শিক্ষা দিছইন, আলহামদুলিল্লাহ, আল্লার শুকরিয়া আদায় করি, আমরা এমন একটা সত্য এবং সঠিক পথ পাইছি, যে সত্য এবং সঠিক পথর মাঝে আমরা কুনু ভুল দেখিয়ার না, আমরার কুনু ভুল দেখিয়ার না, আল্লার অলি আমরারে কুনু কিচ্ছু ভুল শিক্ষা দিছইন না। এর কারণে আল্লায় কইছইন, "ওয়া কুনু মাআস সাদিকিন", সত্যবাদী অকলর লগ ধরিও। সত্যবাদী অকলর লগ ধরার কথা আল্লায় কুরআন শরীফো কইছইন না নি? এরলাগি পীর ধরতে, মুর্শিদ ধরতে আপনারা বজিয়া ধরইন যান, একটু বাটে বাটে চাইয়া ধরইন যান। এই যেছাগু আন্তাজি আইয়া নাজিল অইলে ইগুরে এবারে পীর কইয়া টেঙ্গো এবারে কদম মুছিত লাগি যাইন না যান। বুঝছইন নি কিতা কইছি? মানষে কইন না নি অউ যেন উলি ফুকুরর রুম উঠে, কইন না নি উলি ফুকুররও রুম উঠে। কিন্তু উলি ফুকুরে জানইন না যেন তাইন যেন গাত তনে বার অইলে যেন ফেসকুন্দা মামুও যেন, ফেসকুন্দা চিনইন নি? খাওয়ার এক বাচ্চার লাখান যেন লাগে ফেসকুন্দা মামু, যেন ফেসকুন্দা মামুয়ে তান লাগি যেন বার চাইরা, তাইন উঠলেও যেন হিগিয়ে ব্রেকফাস্ট করতো পারি অপেক্ষা করে। বুঝছইন নি কিতা কইছি? তো উলি ফুক উঠলেও ফেসকুন্দায় লুবিলায়। তাইন চাইন একবারে এক উড়ালে আসমানো উঠি যাইতা, পারইন নি? মাঝখানো ব্রেকফাস্ট করিলে গেছ কুন্দায়। তদ্রূপ জানিয়া রাখইন যান, বউত ইমান চুরা, আমল চুরা, আকিদা চুরা অকল, একবারে গাত নবীর সুন্নত লাগাইয়া, মুখো দাড়ি লাগাইয়া, আলিম নাম লইয়া সমাজর মাঝে বার অইছইন, আহলে হাদিসর কিছু ভাইয়াইন। এইনতাইন মনত করইন যেন অউ উলি ফুকুর লাখান গুজারা, কিন্তু কুনদিন আল্লায়ও তারার পতন করবা, করবা না নি আল্লায় ইতার পতন? দেওয়ানবাগিরও তো আল্লায় পতন করছইন, কাদিয়ানিরও তো আল্লায় পতন করছইন, করছইন না নি? নমরুদ, ফেরাউন, ওতারও তো আল্লায় পতন করছইন। আল্লাহ রাব্বুল আলামিনে আমরা প্রত্যেকরে সঠিক ইমান, আখলাক, সব কিছু বুঝার মতো তৌফিক আল্লায় আমরারে দান করতা এবং সত্য সঠিক পথ ধরিয়া, একজন মুর্শিদ ধরিয়া, পীর ধরিয়া এই বর্তমান সমাজো বাঁচিয়া থাকার, অউ যেন ফিতনা ফসাদ তনে বাঁচিয়া থাকার তৌফিক আল্লায় আমরারে দান করতা। সবে কউক্কা আল্লাহুম্মা আমিন।